พี่น้อง ข่าวจากเรื่องเล่าเช้านี้ เพิ่นบอกว่าประธานาธิบดีโดนัลด์ ทรัมป์แห่งสหรัฐอเมริกา ขู่สิขึ้นภาษี ขู่สิยุติข้อตกลงต่างๆ กับไทยกัมพูชา ถ้ายังบ่เซายิงกันอยู่ ให้หยุดยิง ให้หยุดยิง พะนะว่านั่นน่ะ สำนักข่าวเฟกซ์นิวส์รายงานวันนี้ว่าประธานาธิบดีทรัมป์ได้ให้สัมภาษณ์กับวอลล์สตรีทเจอร์นอลเมื่อวันศุกร์ที่ผ่านมา เขาเพิ่งใช้มาตรการภาษีไปเมื่อ 10 นาทีที่แล้ว ก่อนจะให้สัมภาษณ์โดยกล่าวว่า เพื่อยุติความตึงเครียดครั้งใหม่ที่เกิดขึ้นระหว่างไทยกับกัมพูชา เขาบอกให้สองผู้นำ ผู้นำทั้งสองประเทศเนี่ย ให้พากันหยุดยิง หยุดทำสงคราม ถ้าไม่หยุดทำสงคราม ไม่เพียงแต่สหรัฐจะยกเลิกข้อตกลงทางการค้าที่เรามี แต่สหรัฐจะเรียกเก็บภาษีจากสองประเทศด้วย สิยุติข้อตกลงทางการค้า แล้วก็สิขึ้นภาษีนำ แล้วลาวก็บอกว่า ย้ำว่าบ่มีผู้ใดเฮ็ดได้นอกจากลาวผู้เดียว พะนะว่านะ ลาวได้บันทึกการสนทนาของลาวที่โทรมาคุยกันระหว่างลาว ระหว่างพ่อใหญ่ทรัมป์กับประธานาธิบดีทรัมป์กับนายกอนุทินของไทย แล้วลาวก็ได้บันทึกการสนทนาระหว่างประธานาธิบดีทรัมป์กับนายกฮุนมาเนตของกัมพูชา ลาวบันทึกไว้เบิดแล้ว ว่าซั่นว่านั่นน่ะ ลาวอยากให้ยุติการสู้รบ ยุติสงคราม ถ้าซุมเจ้าบ่ยุติ ข้อยสิยกเลิกข้อตกลงทางการค้าต่างๆ ข้อยสิขึ้นภาษีพร้อม พะนะว่านั่นน่ะ โอ้ยเนาะเฮ้ย สิเฮ็ดจั่งใดดีล่ะ ประเทศไทยสิเฮ็ดจั่งใดดีล่ะบัดนี้เนาะ พี่น้องเอ๋ย ก็บ่แม่นว่าตุ๊ข่อยอยากรบเด้ พ่อใหญ่ทรัมป์ ข้อยสิเว้าสู่ฟัง แต่ว่าตุ๊ข่อยอยากให้มันจบรอบนี้เนี่ย อยากให้มันจบสิ้นไป คันบ่จบแล้วมันสิรบกันวิดากวิเดียบ จะฮอดเส้นลูกเส้นหลาน บ่จบบ่เลิกบ่แล้วเป็นจักเทื่อ ประชาชนพลเมืองอยู่ชายแดนเขมรเขาก็ผวา บ่ฮู้ว่าระเบิดสิตกมามื้อใด บ่ฮู้ว่าเสียงปืนสิกระหน่ำมายามใด ก็เลยอยากให้มันจบๆ เนี่ยนะ อยากให้มันจบสิ้นไปในรอบนี้ บ่แม่นว่าอยากรบนี้เดียวเนี่ย เอา คันพ่อใหญ่ทรัมป์สามารถสั่งได้ว่าหยุดยิงกันนะ แต่ให้มันหยุดอีหลี บ่แม่นหยุดเล่นๆ หยุดหลอกๆ เขมรมันหยุดหลอกๆ มันหยุดขี้ตั๋ว เจ้าเข้าใจบ่พ่อใหญ่ทรัมป์ เห็นบ่ตอนนั้นบอกให้หยุดเดือนกรกฎานั่นน่ะ หยุดเดือนกรกฎาไล่มาสิเนี่ย สิงหา กันยา ตุลา พฤศจิกา 4 เดือนกว่าๆ ยิงอีกแล้วน่ะ มันเริ่มยิงอีกแล้วน่ะ มันขี้ตั๋ว ก็ยังว่า มันยิงลำดีลำไร มันรบยำดีลำไร แม่นว่ามันบ่ยิง มันก็เอากับระเบิดมาวางไว้ทางชายแดนตุ๊ข่อย เฮ็ดให้ทหารตุ๊ข่อยไปเหยียบกับขาขาดมื้อละคนสองคน มันเอามาวางไว้ เห็นบ่ ทหารไทยเหยียบกับระเบิดขาขาดนั่นน่ะ ทหารเขมรมันเหยียบจักเทื่อบ่ เพราะว่าไทยบ่ได้ไปวาง มีแต่มันวาง ปานนั้นพ่อใหญ่ทรัมป์ก็บอกว่าเป็นอุบัติเหตุ พะนะว่าน่ะ เฮ้ย จักอุบัติเหตุห่ามันหยังเนาะเฮ้ย อุบัติเหตุคือมีแต่ไทยเหยียบ แต่เขมรคือบ่เหยียบนำแน่ ก็มันเอามาวางตุ๊ข่อยเหยียบนี่เนี่ย สิมาอุบัติเหตุเนี่ยมันจงใจ พ่อใหญ่ทรัมป์เจ้าเข้าใจอีหยังบ่เดี๋ยวนี้ เฮ้ย บ่มาแล้วก็ชูน พี่น้องเอ๋ย ถ้าเจ้าสามารถบอกให้ยุติได้นั่น ยุติอีหลี ถอนกำลังออกอีหลี แล้วก็มารื้อกับระเบิดออกไปพร้อม จั่งซั้นจั่งเอิ้นว่ายุติอีหลี ตุ๊ข่อยก็อยากยุติอยู่ บ่ได้ว่าอยากรบ เข้าใจบ่พ่อใหญ่ทรัมป์ โอ้ย จักข่อยสิอธิบายลาวจั่งใดดี ข่อยเว้าฝรั่งบ่เป็นพี่น้อง ข่อยอยากลาวเข้าใจอยู่ ว่าตุ๊ข่อยบ่ได้อยากรบ บ่ได้อยากรบ แต่อยากให้มันจบจริงๆ เข้าใจบ่ เข้าใจเขาบ่เนี่ย แปลงภาษาให้ข่อยแหน่ ผู้ใดแปลงเป็น เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ